సంపద విభాగ యోగం ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 16వ రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత स्वामिन्निति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. ఎవరు రిపీట్ చేయడం లేదు, రిపీట్ చేయండి. హరే కృష్ణ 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 హరే హరే రామ హరే రామ హరే हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో దైవాసుర సంపద విభాగ యోగము ఏంటి అంటే దైవ గుణాలు దానవ గుణాలు అనేది ఈరోజు చూడబోతున్నాం. ఆన్సర్ 15th చాప్టర్ విషయాల గురించి ప్రియా మాతాజీ ఒకరు పెట్టారు, 1 ఆన్సర్ వచ్చింది సో ఫార్. సో ఇంకొంచెం సేపు వెయిట్ చేద్దాము. వెరీ గుడ్, ఓకే. సో దైవాసుర సంపద విభాగ యోగం అంటే డివైన్ డిమానిక్ అని చెప్పి ఇంగ్లీష్లో అంటాం. డివైన్ అంటే దేవతా గుణాలు, దివ్యమైనటువంటి దేవగుణాలని. డిమానిక్ అంటే మరి అసురి గుణాలు, రాక్షస గుణాలు అని అర్థం. సో ఇది ఈరోజు భగవంతుడు ఈ గుణాలు ఏమిటో చెప్తారు, అవి మనం ఈరోజు చూద్దాం. సో న్యాచురల్గా దైవ అసురి సంపదలు, సంపదలు అంటే ఇక్కడ గుణాలు అని అర్థం అన్నమాట. సంపద అంటే ఇక్కడ ధనం అని కాదు, గుణాలు. ఈ గుణాలను గురించి, దైవ గుణాల గురించి, దానవ గుణాల గురించి చెప్పే విభాగం ఇది, ఈ యోగము, ఈ 16వ అధ్యాయం. దైవ గుణాలు ఏమిటో ఫస్ట్ చెప్పారు, చూద్దాం. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తపార్జవం అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయా భూతేష్వలోలుప్త్వం మాధవం హ్రీరచాపలం తేజక్షమా ధృతిః శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. సో అభయం అంటే భయం లేకుండా ఉండడం. ఇదేమిటి అభయం అంటే భయం లేకుండా ఉండడం అనేది మనకి అది ఒక గొప్ప లక్షణంగా అనిపించదు మామూలుగా చూస్తే. కానీ ఇక్కడ భయం లేకుండా ఉండడం అంటే అర్థం ఏమిటి అంటే, మరి ఎప్పుడు భయం లేకుండా ఉంటుంది? భయం ఎప్పుడు ఉంటుంది? మనం అనుకున్నది జరగదేమో, మన కోరిక తీరదేమో, మనకి ఇష్టమైన రీతిలో ఏదైనా జరగదేమో అని
అనిపించినప్పుడు మనకి భయం కానీ ఆందోళన కానీ ఉంటుంది. సో ఆ భయం ఎప్పుడు ఉంటుంది? ఏదైనా భగవంతుడు ఏది జరిపిస్తే అది మనం స్వీకరించాలి అనేటటువంటి తత్వం, అదే శరణాగత తత్వం. ఆయన ఏది చేసినా మనం ప్రశ్నించకుండా ఒప్పుకోగలగాలి, మనస్ఫూర్తిగా దాన్ని స్వీకరించగలగాలి ఏదైనా సరే. అప్పుడే అది శరణాగత తత్వం. అప్పుడు అటువంటి స్థితిలో ఉన్నాము అంటే ఏదైనా భగవంతుడు ఏది చేసినా మనం అంగీకరించుదాము అనే స్థితిలో ఉంటే ఇంకా భయమే ఉంది, ఆందోళనే ఉంది. సో అది అభయం. సో ఉదాహరణకి సరే అంత స్థితికి వెళ్ళలేకపోయినా మనం ప్రాక్టీస్ చేయాలి. ఎగ్జాంపుల్ జస్ట్ అండర్స్టాండ్ అవటానికి ప్రహ్లాదుడు నిజంగా మరి మీదికి ఏనుగులు వస్తున్నా సముద్రంలో పడేస్తున్నా కూడా ఏ భయము లేకుండా అతను ప్రశాంతంగానే ఉన్నాడు. ఆయన ఎందుకు? భగవంతుడే ఏదైనా భగవంతుడి నిర్ణయం అంటూ కట్టుబడి భగవంతుడిని తలుచుకోవడంలో లీనమయ్యాడు. సరే అంత గొప్ప స్థితికి ఇప్పుడే మనం వెళ్ళలేకపోయినా కనీసం ఏదొచ్చినా మనం డిసప్పాయింట్ అవ్వకుండా మనం ఈ మనస్థైర్యాన్ని భగవంతుడి యొక్క ఆయన ఇచ్చింది ఇది అనే విషయం అనేటటువంటి భావాన్ని మనం సాధన చేసి పెంచుకోగలిగితే అది ఈ అభయం అన్నది మనకు ఇస్తుంది అన్నదాన్ని. ఇక సత్వ సంశుద్ధి అంటే సత్వగుణం మంచి గుణం, సంశుద్ధి అంటే పవిత్రంగా ఉండడం. మరి పైకి బాడీ క్లీన్గా ఉంచుకోవడమే కాదు, శుద్ధత్వంతో మరి మనస్సును శుభ్రంగా ఉంచుకోవడం అంటే చెడు ఆలోచనలు, చెడు భావాలు లేకుండా, మరి క్రోధమోహ మద మాత్సర్యాలు ఇటువంటివి లేకుండా, జలసీలు కోపాలు తాపాలు ఇటువంటివి లేకుండా మనస్సును ప్రశాంతంగా పవిత్రంగా ఉంచుకోవడం. జ్ఞానయోగ వ్యవస్థితి, జ్ఞానంలో స్థితులమై ఉండడం, ఇటువంటి జ్ఞానంతో ఉండడం, సమత్వంతో ఉండడం, చెడు అలవాట్లు లేకుండా ఉండడం, మరి వినయ విధేయతలు, మరి నేనే గొప్ప అనే అహంకారం లేకుండా ఉండగలగడం, ఇవన్నీ కూడా జ్ఞానయోగంలో వ్యవస్థితులైన వాళ్ళ మనస్తత్వం. సో అలా జ్ఞానయోగంలో వ్యవస్థితులు అవ్వడం. దానం మరి ఉన్న దాంట్లో మనకి భగవంతుడు ఇచ్చాడు అని చెప్పి అవతల వాళ్ళకి నేనేదో గొప్పవాణ్ణి దానం చేస్తున్నాను అనే భావంతో కాకుండా ఇది నా బాధ్యత, మనిషిగా నాకు భగవంతుడు ఇచ్చిన దాంట్లో అవతల వాళ్ళకి సహాయపడాలి అనే భావంతో దానం చేయడం. దమ అంటే మరి ఇంద్రియ నిగ్రహం, మనో నిగ్రహం, ఇవన్నీ కూడా దమ. క్షమ అంటే మనో నిగ్రహం, దమ అంటే ఇంద్రియ నిగ్రహం. చ మరియు యజ్ఞం అంటే యజ్ఞం చేయడం. ఇదేమిటబ్బా అందరం యజ్ఞం చేయగలమా, మరి మంత్రాలు చదువుతా అవి మనకి చేతనైన పని అనుకుంటాం. యజ్ఞం అంటే ఏం చెప్పుకున్నాము? నిజమైన డీపర్ మీనింగు ఏ పనైనా భగవంతుడికి సమర్పించి మనం ఆ వచ్చింది ప్రసాదంలాగా తీసుకుంటే ఆ పని నుండి వచ్చిన ప్రతిఫలం అది యజ్ఞంతో సమానం అని ఎన్నోసార్లు చెప్పుకున్నాం. సో ఈ పాటికి మరి మనం 16వ అధ్యాయంలో ఉన్నాం కాబట్టి యజ్ఞం అంటే ఏమిటో మనకు ఆల్రెడీ తెలిసి ఉండాలి. సో యజ్ఞం అంటే భగవదర్పితంగా చేసిన పని. అంటే భగవదర్పితంగా చేస్తే ఎవరికైనా ఏదైనా ఇస్తే ఇది నాదే అనుకుంటాం తప్పు అని మన పెద్దవాళ్ళు కూడా చెప్తారు. ఎవరికైనా ఏదైనా గిఫ్ట్ ఇచ్చిన తర్వాత ఏ చీరో ఎవరికో ఇస్తే వాళ్ళు కట్టుకున్న తర్వాత వాళ్ళు పెట్టింది నా చీరే నేనే ఇచ్చాను అని మనం అనుకుంటే అది తప్పు. వాళ్ళకి ఇచ్చిన తర్వాత అది వాళ్ళదే అవుతుంది. సో యజ్ఞము అంటే భగవంతుడికి మనం సమర్పించిన తర్వాత అది ఆయనదే, ఫలితం ఆయనదే. కానీ అలాగని తీసుకోకుండా ఉండమని అనడం లేదు, తీసుకుంటాం. కానీ ఎలా తీసుకుంటాం? ఆయన మనకిచ్చిన ప్రసాదం అనుకుని తీసుకుంటాం. సో ఆ పని భగవంతుడికి సమర్పించినప్పుడు పని నుండి ఏది వచ్చినా భగవంతుడు మనకి ఇచ్చారు. అది నష్టమైనా సరే లాభమైనా సరే ఆ పని నుండి ఏదైనా భగవత్ ప్రసాదంగా స్వీకరించగలగడం. అలా చెయ్యగలిగితే పనిని ఆ భావంతో అది యజ్ఞం అవుతుంది. సో అది ఇక్కడ యజ్ఞం అంటే ఆ రకంగా పనులు చేస్తారు సత్వగుణం ఉన్నవాళ్ళు. స్వాధ్యాయం అంటే ఇంకొక అర్థమే. స్వాధ్యాయం అంటే ఏమిటి అంటే వేద పఠనం స్వాధ్యాయం. సో వేదాలను అభ్యసించడం. తపస్సు అంటే ఇక్కడ ప్రవర్తన అని కూడా, సత్ప్రవర్తన అని అర్థం. మనం ముందు ఈ అధ్యాయంలో నెక్స్ట్ అధ్యాయంలో తపస్సుని గురించి డీపర్ మీనింగ్ చూస్తాం. ప్రవర్తన.
ఆర్జవం అంటే మృదుత్వం, సరళ స్వభావం. అంటే మరి స్వభావం కూడా చాలా చక్కగా సరళంగా ఉండాలి. కోపంగా ఇలా కాకుండా సరళమైనటువంటి స్వభావం. అహింస, దేనిని కూడా హింసించకూడదు, ఏ జీవిని కూడా హింసించకూడదు. తర్వాత మనుషుల్ని కూడా, అహింస అంటే ఏదో వాళ్ళని శారీరకంగా హింసించటమే కాదు, మానసికంగా మాటలతో కూడా ఎవరిని హింసించకూడదు, ఏ జీవిని హింసించకూడదు, అది అహింస. సత్యం అంటే సరే ఎప్పుడు మరి సత్య మార్గంలో ఉండడం, అక్రోధం, క్రోధం లేకుండా కోపం లేకుండా ఉండడం, త్యాగము అంటే ఇది కావాలి అది కావాలి అని కోరికలతో కాకుండా కోరికలను తగ్గించుకోవడం, శాంతం, అపైషునం అంటే మరి ఎదుట వాళ్ళ మీద కంప్లైంట్ చేయడం, ఎదుట వాళ్ళని వాళ్ళ లోపాలు వెతకడం, వాళ్ళ మీద చెప్పడం వాళ్ళిలాగు వీళ్ళిలాగు అని. మరి అలా కాకుండా మనలో ఉన్న లోపాలు ఏమిటో చూసుకుంటే మంచిది. అవతల వాళ్ళ మీద వీళ్ళు ఇలా ఉన్నారు వాళ్ళు ఇలా ఉన్నారని చెప్పినందువల్ల వచ్చేదేమిటి, అది కరెక్ట్ కాదు. మనలో ఏదన్నా లోపాలు ఉంటే మనం సరిదిద్దుకోగలం. అవతల వాళ్ళ ప్రవర్తన వాళ్ళు చూసుకుంటారు, వాళ్ళ ప్రవర్తనలో లోపాలు వెతుకుతూ కూర్చోవడం అనేది కరెక్ట్ కాదు. అపైషునం అంటే ఎదుటి వాళ్ళ మీద ఎంతసేపు తప్పు ఎదుటి వాళ్ళ మీద రుద్దడం, వాళ్ళని పైన మనం పితూరీలు చెప్పడం, అవన్నీ చాడీలు చెప్పడం, వాళ్ళని బ్లేమ్ చేయడం, ఇటువంటి లక్షణాలు అనమాట. ఎదుటి వాళ్ళ తప్పులు వెతకడం, అది చేయకుండా ఉండడం. అది చెయ్యరు సత్వగుణం ఉన్నవాళ్ళు, దైవ గుణాలు ఉన్నవాళ్ళు. దయాభూతేషు లోలుప్త్వం అంటే అన్ని జీవరాశుల పట్ల దయ. తర్వాత మార్దవం, మృదువుగా ఉండడం. మరి తీరచాపలం అంటే తప్పులు చేసేటటువంటి చపల చిత్తం లేకుండా ఉండడం. తప్పు మార్గంలోకి ఈ పనులన్నీ తప్పు అని చెప్పి తప్పు పనులను గురించి తెలిసి ఉండడం. తేజస్సు, క్షమ అంటే ఓర్పు, క్షమించే గుణం. ధృతి, తేజస్సు, క్షమ, ధృతి, ధైర్యం. శౌచం అంటే శుభ్రం, ఇందాకే చెప్పుకున్నాం. శుభ్రం అంటే బాహ్య శుభ్రతే కాదు, మానసిక శుభ్రత. అద్రోహం, ఎవరికి ద్రోహం చేయకుండా ఉండడం. నాతి మానిత అంటే ఇక్కడ నాతి గౌరవం, మానిత కావాలనుకోవడం. అందరూ మనల్ని గొప్ప అనుకోవాలి, మంచి అనుకోవాలి, మనం చాలా బాగా చేసామనుకోవాలి, మనం అందంగా ఉన్నాం అనుకోవాలి, ఏదైనా సరే ఇలా అందరూ మనల్ని పొగడాలి అని అనుకునే భావం లేకుండా ఉండడం. సో మరి అది కూడా తప్పు. ఏది అందరూ మనల్ని పొగడాలనుకోవడం, అది కూడా కరెక్ట్ కాదు అంటున్నారు. అంటే సింపుల్గా ఉండండి, మీ యొక్క నిజంగా మీ సత్ప్రవర్తనతో ఉండండి, వాళ్ళు వీళ్ళు పొగడాలని కాదు. భవంతి సంపదం, ఇవన్నీ ఇవన్నీ దైవ సంపదలై ఉన్నాయని అభిజాతస్య భారత అని చెప్పారు అని భగవంతుడు ఈ 3 శ్లోకాల్లో మరి ఈ దైవ గుణాలను వర్ణించారు. సో భయం లేకుండా ఉండడం, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, జ్ఞానయోగ వ్యవస్థితి అన్నారు కదా. దానం, ఇంద్రియాలను నిగ్రహించుకోగలగడం. యజ్ఞం చేయడం అంటే ఏమిటో చెప్పుకున్నాం. ఏ పనైనా భగవదర్పితంగా చేసి ఏదొచ్చినా భగవత్ ప్రసాదం అనుకోగలిగితే అది యజ్ఞం అవుతుంది. వేద స్వాధ్యాయం అన్నారు. స్వాధ్యాయం అంటే వేదాలను పఠించడం, పఠనం చేయడం, అభ్యసించడం. తపస్సు అంటే ప్రవర్తన. ముందు దాని గురించి వివరంగా చూస్తాం. సరళంగా ఉండడం, అహింస, ఎవరిని ఏ జీవిని హింసించకుండా ఉండడం. సత్యం, మరి సత్య మార్గంలో ఉండడం. అక్రోధం, కోపం లేకుండా. త్యాగం, కోరికలను తగ్గించుకోవడం. శాంతంగా ఉండడం, ఎదుటి వాళ్ళ మీద కంప్లైంట్ చేయకుండా వాళ్ళ తప్పులు వెతకకుండా ఉండడం. మరి మనం ఈ రోజుల్లో ఎప్పుడు ఎదుటి వాళ్ళ తప్పులే వెతుకుతూ ఉంటాం, మనలో ఉన్న తప్పులు చూసుకోకుండా. సకల జీవుల పట్ల దయ, సుఖాలు కావాలి అని అనుకోకుండా ఉండగలగటం. త్యాగం, నాకు అది కావాలి ఇది కావాలి అంటూ ఎప్పుడు సుఖాలు కావాలనుకోకుండా ఉండడం. మృదుత్వం, లోక విరుద్ధమైన పనులు చేయకూడదని తెలిసి ఉండడం. దృఢ నిశ్చయం, తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం. మళ్ళీ శుచిత్వం అంటే బాహ్య శుచిత్వమే కాదు,
శుభ్రత, మానసిక శుభ్రత ఉండాలి, పవిత్రంగా ఉండాలి, చెడు భావాలు చెడు ఆలోచనలు లేకుండా మనస్సును పవిత్రంగా శుద్ధిగా ఉంచుకోవాలి. ఎవరికి ద్రోహం చేయకుండా ఉండడం అద్రోహం అన్నారు. అలాగే నాతిమానిత అంటే గౌరవం కావాలి, అందరూ మనల్ని గౌరవించాలి అని అనుకోకుండా ఉండడం. ఇవన్నీ దైవ సంపద కలిగిన వారి లక్షణాలు. ఇక నెక్స్ట్ ఏం చెప్తున్నారంటే ఇప్పటి వరకు దైవ గుణాలు చూసాం కదా, ఇక దానవ గుణాలు ఏమిటి అంటే దంభోదర్పోభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పాఠ సంపదమాసురీం. దంభం గర్వము, దర్పం అంటే పొగరనుకోవచ్చు, అభిమానం దురహంకారం, క్రోధం కోపం, మరి పారుష్యం అంటే మరి కొంచెం మొరటుతనం, మరియు అజ్ఞానం. ఇవన్నీ అభిజాతస్య పాఠ సంపదం ఆసురీ. ఆసురీ సంపదలు అంటే ఆసురీ గుణాలు అని చెప్పారు. గర్వము, పొగరు, దురహంకారం, క్రోధం, మొరటుతనం, అజ్ఞానం ఇవన్నీ ఆసురీ స్వభావం గల వారి గుణాలు, రాక్షస గుణాలు. ఇక్కడ మనకి ఉదాహరణగా కాళిందుడు మరి ఎంతో గర్వంతో యమునా నదినంత విషపూరితం చేయడం ఇవన్నీ చేశాడు. కాబట్టి శ్రీకృష్ణుడు ఏ విధంగా ఆయన యొక్క గర్వాన్ని తగ్గించాడు, అడిచాడు అన్నది మనం చూస్తాం భాగవతంలో. అది ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఇంకా ఎగ్జాంపుల్ ఆసురీ గుణాలకు ముఖ్యమైన గుణాలు ఇక్కడ నలుగురిని చూస్తున్నాం. ఈ నలుగురు ఎవరు, వీళ్ళ ఒక పేరు కూడా ఉన్నది. అది ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి, చూద్దాము. చతుష్టయం ఎవరా నలుగురు? దుర్యోధనుడు, శకుని, కర్ణుడు, దుశ్శాసనుడు. దుర్యోధనుడు, శకుని, కర్ణుడు, దుశ్శాసనుడు. వెరీ గుడ్, కరెక్ట్. సో వాళ్ళ నలుగురిని ఇక్కడ ఎగ్జాంపుల్ గా చూపిస్తున్నారు. అజ్ఞానం అంటే ఇగ్నరెన్స్ అని ఇంగ్లీష్లో, పొగరు యారగెన్స్, అహంకారం అంటే కన్సీట్, క్రోధం యాంగరు, పరుషత్వం కటుత్వం, హార్ష్నెస్, గర్వము ప్రైడ్, ఇవన్నీ కూడా రాక్షస గుణాలు అన్నమాట. సో మనలో కూడా మరి గుణాలు ఉంటే మనకు కూడా గుణాలు ఉన్నట్లు అర్థం. వీళ్ళకి ఇటువంటి గుణాలు ఉన్నాయి అని ఒక ఉదాహరణగా చూపిస్తున్నారు. ఇక్కడ ఇంకొక విషయం కూడా, ఈ ధర్మం అనేది మనం పాటించాలి అంటే ధర్మానికి 4 పాదాలు ఏమిటి అంటే మరి దయాగుణం అంటే ఎలా ముఖ్యమైన దయాగుణం ఏంటి, అసలు ఎవరికి హాని చేయకూడదు. అప్పుడు ఏ జీవికి చేయకూడదు అన్నప్పుడు మనం పాటించాలి అంటే మరి మనం మాంసాహారం తినకూడదు. అది మనం అహింస పాటించాలంటే చేయవలసిన ముఖ్యమైన పని అన్నది చూపిస్తున్నారు. తర్వాత నిజాయితీగా ఉండడం, ట్రూత్, సత్యం అంటే మరి ఈ ఈవెన్ గ్యాంబ్లింగ్ ఇవన్నీ కూడా ఒక రకంగా మరి చీటింగ్ కిందే వస్తాయి. కాబట్టి అటువంటివేవి మనం చేయకుండా ఉండడం. తర్వాత మరి శుచిత్వం, శౌచ్యం అంటారు, అంటే శుచిత్వం, శుభ్రత అంటే బాడీ శుభ్రంగా ఉంచుకోవడమే కాదు, చెడు అలవాట్లు ఏవీ లేకుండా ఈ రకంగా ఇక్కడ వివాహేతర సంబంధాలు ఇవన్నీ చూపిస్తున్నారు. అదే కాదు, ఏదైనా మనస్సులో ఈ కామక్రోధ లోభమోహ మదమాత్సర్యాలు ఉంటే అశుచిత్వమేనన్నమాట. కాబట్టి అవి లేకుండా మనస్సును పవిత్రంగా ఉంచుకోవడం. ఇక నిరాడంబరత అంటే అలవాట్లలో కూడా పవిత్రంగా మన యొక్క పవిత్రమైనటువంటి జీవన విధానం. అంటే ఈ డ్రింకింగ్, స్మోకింగ్ ఇవి మరీ వర్స్ట్ హ్యాబిట్స్ కాబట్టి మరి అవి లేకుండా చూసుకోవడం. సో ఈ 4 మినిమం పాటించాలి అని చెప్తున్నారు. మనం ఈ మార్గంలో ఉండాలి అంటే కనీసం ఇలా మీట్ తినకుండా మరి నిజాయితీగా ఉంటూ మరి ఏ చెడు అలవాట్లు లేకుండా ఇటువంటి బ్యాడ్ హ్యాబిట్స్ లేకుండా ఉండాలి. ఈ రోజుల్లో మరి అందరూ కూడా ఈ ఆధ్యాత్మిక స్వభావం భక్తి భావాలు లేనప్పుడు అహంకారాలతో కుటుంబాల్లో కూడా కలహాలు ఇవన్నీ చూస్తూ ఉంటాము. అదే భగవంతుణ్ణి
ప్రార్థించుతూ భగవంతునే కేంద్ర బిందువుగా ఉంచుకున్న కుటుంబం మరి కొంచెం భక్తి మార్గంతో వాళ్ళు కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది అని ఒక చిన్న ఎగ్జాంపుల్ కూడా చెప్తున్నారు. సరే, మనం క్లుప్తంగా భగవంతుడు దైవ గుణాల గురించి, తరువాత దానవ గుణాల గురించి కొన్ని చెప్పారు. ఇప్పుడు ఇంకా ఏం చెప్తున్నారంటే, దైవీ సంపద విమోక్షాయ నిబంధాయ సురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. దైవ గుణాలేమో మోక్షం వైపు తీసుకువెళ్తాయి, కానీ ఆసురీ గుణాలు బంధాలలో చిక్కుకునేటట్లు చేస్తాయి. సో ఆసురీ గుణాలు ఉంటే మళ్ళీ మళ్ళీ జన్మ వస్తుంది. దైవ గుణాలు మనల్ని మోక్షం వైపుకి, భగవంతుడి వైపుకి తీసుకువెళ్తాయి. కాబట్టి అర్జున, నువ్వు దైవ గుణాలతోనే జన్మించావు కాబట్టి నువ్వేమీ కలవరపడని అవసరం లేదు అని చెప్పి భగవంతుడు చెప్తున్నారు. ఇక్కడ 4 రకాల వాళ్ళు నన్ను పూజించరు, ఈ 4 రకాల ఆర్తో జిజ్ఞాసురార్థార్థి వీళ్ళు నన్ను పూజిస్తారు అని 7వ అధ్యాయంలోనే చెప్పారు. సో ఆర్తులు కష్టాల్లో ఉన్నవాళ్ళు, జిజ్ఞాస ఉన్నవాళ్ళు, అర్థం డబ్బుల కోసం ప్రార్థించే వాళ్ళు అవ్వచ్చు, అలాగే జ్ఞానులు, ఈ 4 నన్ను ప్రార్థిస్తారు. ఇంకా మరి రాక్షస స్వభావం ఉన్న వాళ్ళు, మూఢులు, నరాధములు, వీళ్ళు నన్ను జ్ఞానం ఉండి కూడా దాన్ని ఉపయోగించుకోకుండా తప్పు మార్గంలో ఉపయోగించే వాళ్ళు కొందరు ఉంటారు. వీళ్ళెవరు కూడా ఈ 4 రకాల వాళ్ళు నన్ను ప్రార్థించరు అన్నారు. అవి ఇక్కడ చూపిస్తున్నారన్నమాట. సో దైవ గుణాలు ఉంటే మోక్షం దిశగా వెళ్తారు, మరి ఆసురీ గుణాలు ఉంటే బంధాలలో చిక్కుకుంటారు. ద్వౌభూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవ చ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. సో ఈ రకంగా ఈ లోకంలో మరి 2 రకాల స్వభావం ఉన్న వాళ్ళు ఉన్నారు. ఏది దైవ స్వభావం ఉన్నవాళ్ళు, ఆసురీ స్వభావం ఉన్నవాళ్ళు, 2 రకాలు ఈ లోకంలో ఉన్న ప్రాణులందరూ. దైవో విస్తరశ ప్రోక్త, దైవ గుణాల గురించి విస్తారంగా ఇప్పటి వరకు నీకు చెప్పా. ఆసురం పాఠమే శృణు, ఇక ఆసురీ గుణాల గురించి చెప్తాను విను అని చెప్పి భగవంతుడు ఇప్పుడు అంటున్నారనమాట. సో ఆర్తో జిజ్ఞాసుర అర్థార్థి భగవంతుని ప్రార్థించే వాళ్ళు, ప్రార్థించని మూఢులు, నరాధములు, మాయయాపహృత జ్ఞానం, మాయతో ఉన్న జ్ఞానాన్ని కూడా కోల్పోయిన వాళ్ళు, ఇవన్నీ ఇక్కడ వీళ్ళు నన్ను ప్రార్థించరు అన్నారు. మళ్ళీ వీళ్ళని చూపిస్తున్నారు. సో ఇప్పుడు నీకు ఆసురీ గుణాల గురించి కొంచెం ఇంకా వివరంగా చెప్తాను విను అంటూ, ప్రవృత్తిం చ నివృత్తిం చ జనాన విదురాసురాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. ఈ ఆసురీ స్వభావం ఉన్న వాళ్లకు చేయవలసిందేమిటో చేయకూడదేమిటో తెలియదు. అంటే ప్రవృత్తించ నివృత్తించ అంటే చేయవలసిందేమిటో తెలియదు, చేయకూడదేమిటో తెలియదు. ఇంకా నా శౌచం, వాళ్ళలో శుభ్రత అనేది లేదు. ఇంకా వాళ్ళు నాపి చాచారం అంటే ఆచారం కూడా వాళ్ళల్లో లేదు. ఏది చేయాలి ఏది చేయకూడదు అనేది కూడా వాళ్ళల్లో లేదు. సో వీళ్ళకి చేయవలసిందేమిటో తెలియదు, చేయకూడదేమిటో తెలియదు. శుచిత్వం కానీ, సదాచారం కానీ, సత్యం కానీ వాళ్ళల్లో కనిపించవు. వాళ్ళకి సత్య మార్గంలో ఉండడం తెలియదు, శుచిత్వం పవిత్ర మార్గంలో ఉండడం తెలియదు, మరి ఒక ఆచారం ఒక పద్ధతిగా ఉండడం కానీ తెలియదు. అసలు చేయవలసిందేదో చేయకూడదేదో కూడా వాళ్ళకి తెలియదు. అసత్యం అప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిం అన్యత్ కామ హైతుకం. అసత్యం, అప్రతిష్టం, ఆధారం లేనిది ఈ జగత్తు. ఆహురనీశ్వరం అంటే ఈ జగత్తుకు ఒక అధిపతి అనేవాడు ఎవడు లేడు. అపరస్పర సంభూతం, ఏదో ఇది అట్లా ఆటోమేటిక్గా ఏదో ఈ జగత్తు వచ్చింది. కిం అన్యతం, దీనికి వేరే కారణం ఏమీ లేదు. కామహైతుకం, కోరికలు తీర్చుకోవడానికే ఈ జగత్తు ఉన్నది, ఇంకా దీనికి వేరే కారణం లేదు అని చెప్పి అనుకుంటారు. సో వాళ్ళు ఈ జగత్తు అసత్యము, ఆధారము, ఒక అధిపతి లేనిది అని అంటారు. వాళ్ళు కోరిక వల్లే ఇది పుట్టింది, ఈ జగత్తు కోరికలు తీర్చుకోవడానికే, కామం తప్ప ఈ సృష్టికి ఇంకొక కారణం లేదని వాళ్ళు వాదిస్తారు అని ఇక్కడ అలాంటి
నాస్తికులు అంటూ చూపిస్తున్నారు. ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణ క్షయాయ జగతో అహిత. ఇటువంటి దృష్టితో ఏది, ఈ జగత్తుకు వేరే కారణం లేదు, దీనికి ఒక అధిపతి లేదు, ఏమీ లేదు, ఇక్కడ మనం ఉన్నామంటే మన ఇంద్రియ ప్రలోభాలు కోరికలు తీర్చుకోవడానికి ఉన్నాం అనే దృష్టితో వాళ్ళు నష్టాత్ములై, అంటే ఆత్మ నష్టపోతూ మనస్సును బుద్ధిని చెడు మార్గంలో పెట్టుకుంటూ అల్పబుద్ధితో ప్రభవంతి ఉగ్రకర్మాణ భయంకరమైన ఉగ్రకర్మలు చేయడంలో నిమగ్నమై వాళ్ళు క్షయాయ జగతో అహిత జగత్తుకు హితం కానటువంటి దారుణమైన పనులు చేస్తూ ఉంటారు. సో ఇలాంటి కోరికలు తీర్చుకోవడానికి ఇక్కడ ఉన్నామనేటటువంటి దృక్పథంలో ఉంటూ ఈ తప్పుదోవ పట్టిన జీవాత్మలందరూ అల్పబుద్ధితో క్రూర కార్యాలు, ప్రపంచానికి మరి పనికిరానటువంటి హాని కలిగించేవి పనులు, దారుణమైన పనులు చేస్తూ ఉంటారు అని చెప్పారు. సో ఆసురీ స్వభావాల నమ్మకాలు ఏమిటో మళ్ళీ ఒకసారి చూద్దాం. వాళ్ళు శాస్త్రాలు అనుసరించరు, చేయదగిందేదో చేయకూడదేమిటో వాళ్ళకి తెలియదు. అపరిశుభ్రత అంటే శరీరం శుభ్రంగా ఉంచుకోవడం కాదు, మనస్సును కూడా వాళ్ళు పవిత్రంగా ఉంచుకోరు. ప్రవర్తన నియమాలను ఇష్టపడరు, పాటించరు. నేనే సమగ్రులను, ఎంతో శక్తివంతుడనే అహంకారం, అసభ్యంగా ప్రవర్తించడం, నేనే సర్వాన్ని కూడా కంట్రోల్ చేయగలను, నియంత్రించగలను, నా కోసమే అన్ని నేను ఎంజాయ్ చేయడానికి నేనే భోక్తను. మనం మామూలుగా భగవంతుడు భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అని మనం చూసాం. అది మర్చిపోయి నేనే భోక్తను, నేనే కంట్రోల్ చేసేది. మనమా కంట్రోల్ చేసేది? ఈ జగత్తును ఒక త్రాటి మీద ఈ ప్లానెట్స్, గ్రహాలు ఇవన్నీ మనం తిన్నది జీర్ణం అవడం, ఇవన్నీ నిన్న భగవంతుడే చెప్పడం చూసాం. మనం చేయగలం ఆ పనులన్నీ. మరి భగవంతుడే నియంత్రకుడు అయినప్పుడు నేనే నియంత్రకుడు అనేటటువంటి స్వభావంతో ఉండడం, భోక్తని నేనే అనుకోవడం, అసత్యవంతులు, స్వీయ కేంద్రీకృతం అంటే సెల్ఫిష్నెస్, సెల్ఫ్ సెంటర్డ్నెస్, ఇలాంటి వాళ్ళ నమ్మకాలతో ఉంటారు. ఇంకా వాళ్ళ వైఖరి ఎలా ఉంటుంది అంటే మరి ఇంద్రియ సంతృప్తే మన మానవ నాగరికత యొక్క ముఖ్య ఉద్దేశం అనుకుంటారు. మరి జగత్తు ఉన్నదే కామహైతుకం అంటున్నారుగా, కోరికలు తీర్చుకోవడానికే ఉన్నాము అనుకుంటారు. సో ఈ ఇంద్రియ ప్రలోభాలు, ఇంద్రియాలు ఇచ్చే కోరికలను తృప్తిపరచుకోవడమే మన మానవ నాగరికత యొక్క అవసరం అని ఆ ఉద్దేశంతో ఉంటారు. ఇక మరి కోరికలు తీర్చుకోవాలి అనే భావాల్లో ఉన్నప్పుడు అనేటటువంటి మనస్తత్వంతో ఉంటే ఇంకా నిత్యము ఎన్నో కోరికలు ఉంటాయి. వాటిని తీర్చుకోవడానికి మరి ఎన్ని రకాల ప్రయాసాలు పడాలి. ఇక లెక్కలేనన్ని ఆందోళనలు, అది అవ్వలేదు, ఇది అవ్వలేదు, ఈ వేలాది కోరికల వలయంతో కామక్రోధాలలో నిమగ్నమై ఉంటారు. ఇక విపరీతమైన కోరికలు, అవి తీరకపోతే మరి క్రోధం, కోపం, మనశ్శాంతి లేకుండా ఉండడం, ఆందోళన, వీటన్నిటిలో వాళ్ళు నిమగ్నమై ఉంటారు. ఇక ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల్లో కూడా డబ్బును సంపాదించాలని చూస్తారు. మరి కోరికలు ఎక్కువైపోయేటప్పటికి ఏమవుతాయి? ఇన్ని కోరికలు తీర్చుకోవడానికి ఎంతో ధనవంతులకైతే ఎలా ఉంటుందో మరి వాళ్ళకు కూడా ఇంకా ఇంకా ఏదో కావాలనే ఉంటుంది. ఎంత ధనం ఉన్న తృప్తి అనేది ఉండదు. సో ఇలా మామూలుగా ఇంద్రియ సంతృప్తి కోసం మరి మన కోరికలు విపరీతం. కారు కొనుక్కోవాలి, మన జీతంతో కొనుక్కోలేము. లంచం తీసుకుంటే కొనుక్కోగలము. జీతంతో కొనాలంటే 2 సంవత్సరాల పైన పడుతుంది. లంచం తీసుకుంటే ఇవాళే కొనుక్కోవచ్చు అని తెలిసి కూడా మరి మనం అలా లంచాలు, భగవంతుడే చెప్తున్నారు, ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా కూడా డబ్బును భద్రపరుచుకుంటారు. ఇవి ఆసురీ గుణాలు ఇలా ఉంటాయి. సో ఆసురీ గుణాలంటే ఆ రోజుల్లో మరి కొన్ని ఎగ్జాంపుల్స్ ఈ హిరణ్యకశ్యపుడు, కంసుడు, రావణుడు వీళ్ళని చూపిస్తున్నారు. ఇక ఆత్మసంభావిత స్తబ్ధ ధనమానమదాన్వితా యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. ఆత్మసంభావిత స్తబ్ధ, ఇలా సెల్ఫ్ వాళ్ళని వాళ్ళే పొగుడుకుంటూ ఇందులోనే లీనమై తనను తను పొగుడుకోవడంలో ధనమాన మదాన్విత, ధనగర్వంతో మరి వాళ్ళు యజంతే నామయజ్ఞస్తే చేస్తూ ఉంటారు. యజ్ఞాలు పేరుకు, అంటే నిజమైన యజ్ఞాలు అవ్వనివ్వండి, వాళ్ళు చేసే పనులు అవ్వనివ్వండి,
ఏదైనా సరే వాళ్ళు మరి పేరుకు యజ్ఞాలు చేస్తారు. దంభేన విధిపూర్వకం అంటే ఉమ్, ఆ, దంభేన అవిధిపూర్వకం అంటే చాలా గర్వంతో, శాస్త్రానికి విరుద్ధంగా వాళ్ళు, అంటే శాస్త్రాలు ఏం చెప్పాయి, యజ్ఞం అంటే భగవదర్పితంగా చేస్తూ నీవు ప్రతిఫలాసక్తి లేకుండా ఏదొచ్చినా ప్రసాదం అనుకో. వీళ్ళు అలా కాదుగా, భగవదర్పితం చేయరు, వాళ్ళ కోసం అన్నట్లే చేసుకుంటారు. ఈ పని చేస్తే వచ్చే లాభం నాదేననుకుంటారు, లాభం రాకుండా నష్టం వస్తే కోపం వస్తుంది. ఇవన్నీ కూడా వాళ్ళకి ఉంటాయి. కాబట్టి ఆ యజ్ఞాలు వాళ్ళు చేశారు అంటే, యజ్ఞమైనా ఇటువంటి కర్మలైనా వాళ్ళు గర్వంతో చేయడం శాస్త్ర విరుద్ధంగా. మరి శాస్త్రాలు ఇలా చేయమని చెప్పలా, కాబట్టి శాస్త్రాలు చెప్పిన విధంగా కాకుండా వాళ్ళు ఆపోజిట్ వేలో పనులు యజ్ఞాలు చేస్తారు. వాళ్ళని వాళ్ళే పొగుడుకుంటూ మేము ఎంతో గొప్పవాళ్ళం కాబట్టి ఈ పని చేయగలిగాం, ఆ పని చేయగలిగాం అనుకుంటూ మరి వినయ విధేయతలు లేకుండా ధనమద గర్వంతో పేరుకు మరి ఇలా యజ్ఞాలు చేస్తారు అని చెప్పారు. అలాగే అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతో అభ్యసూయకాః. అహంకారంతో, బలంతో, దర్పం గర్వంతో, కామక్రోధాలతో కూడుకుని సంశ్రిత ఇటువంటి లక్షణాలన్నిటితో వాళ్ళు మామాత్మ పరదేహేషు, మరి నేను వాళ్ళలోనూ అందరిలోనూ అందరి దేహాల్లో ఉన్న నన్ను ప్రద్విషంతోభ్యసూయక, వాళ్ళు నా పట్ల అసూయపడి నన్ను ద్వేషిస్తారు. అహంకారం, బలం, గర్వం, కామం, క్రోధంతో వాళ్ళు మరి వీటన్నిటితో భగవంతుడి పట్లే అసూయ ఉంటూ వాళ్ళ దేహాలలో ఇతర శరీరాల్లో ఉంటున్న నన్ను ద్వేషిస్తారు. సో వాళ్ళ అజ్ఞానంతో భగవంతుడి పైన కూడా ద్వేషాన్ని పెంచుకుంటారు, అసూయను. సో ఇక్కడ ఎగ్జాంపుల్గా శ్రీకృష్ణుడు ధర్మరాజు రాజసూయ యాగం చేసినప్పుడు మరి అక్కడ రాజసూయ యాగంలో అందరిలోకి గౌరవనీయుడికి అగ్రతాంబూలం ఇవ్వాలని చెప్తారు. అప్పుడు వాళ్ళు ఆ అగ్రతాంబూలానికి శ్రీకృష్ణుణ్ణి ఇవ్వాలని వాళ్ళు ధర్మరాజు నిశ్చయించుకుని అగ్రతాంబూలానికి ఆయన్ని సింహాసనం మీద కూర్చోబెట్టి మరి గౌరవ ఎంతో గౌరవనీయమైన పద్ధతిలో పూజ్యనీయుడు కాబట్టి ఆయనకు అగ్రతాంబూలం ఇచ్చినప్పుడు అక్కడ శిశుపాలుడు చాలా మరి కోపంతో, ఇంతమంది గొప్ప గొప్ప వాళ్ళు ఇక్కడ ఉంటే నువ్వు మరి పెద్దవాళ్ళు ఉన్నారు, గురువులు ఉన్నారు, గొప్ప గొప్ప రాజులు ఉన్నారు, నువ్వు వాళ్ళందరినీ వదిలి ఈ యాదవుడికి నువ్వు ఈ గౌరవం ఇస్తావా అంటూ రకరకాలుగా శ్రీకృష్ణుని దూషించడం జరిగింది. సో 100 తప్పులు శిశుపాలుడు తల్లికి మాటిస్తారు కదా, ఒక 100 తప్పుల వరకు క్షమిస్తాను అని. మరి 4 చేతులతో ఇలా పుట్టినప్పుడు ఎవరైతే ఈయన్ని తాకుతారో ఆయన అప్పుడు నార్మల్ రూపం వస్తుందో వాళ్ళ చేతుల్లోనే ఇతనికి మరణం ఉంటుందని చెప్తారు. అందుకని శిశుపాలుడు తల్లి శ్రీకృష్ణుడు వచ్చి మరి చూసినప్పుడు, పట్టుకున్నప్పుడు, ఆయనకి నార్మల్ రూపం వచ్చినప్పుడు ఆవిడ వెంటనే అడుగుతుంది, నువ్వు చంపకుండా నా కుమారుని చంపవలదు అని చెప్పి ఆవిడ అడిగినప్పుడు, సరే ఒక 100 తప్పుల వరకు క్షమిస్తానని భగవంతుడు మాట ఇవ్వటం జరిగింది. సో ఇలా దూషణలన్నీ విపరీతంగా చేస్తే 100 తప్పుల వరకు సహించి ఆ తరువాత శిశుపాలుడు తలను వధించడం మనం చూస్తాం సో భారతంలో. సో అది అంటే ఆ ద్వేషము, అసూయ భగవంతుడి పట్ల కూడా ఉంటుంది. మరి తెలియని మూర్ఖత్వంలో ఉన్నప్పుడు ఈ దుర్యోధనుడు వీళ్ళందరికీ కూడా అది ఉంది, శిశుపాలుడికి ఇంకా మరి అలా విపరీతంగా ఇష్టం వచ్చినట్లుగా దూషణలు కూడా చేయడం జరిగింది. సో మరి అదంతా కూడా ఈ అహంకారం, బలం, గర్వం, కామం, క్రోధం వీటన్నిటితో విచక్షణ నశించి జలసీతో ఈ రకంగా మాట్లాడటం మరి కరెక్ట్ కాదు. ఇవన్నీ దానవ లక్షణాలు అని చెప్తున్నారు. ఇలా భగవంతుణ్ణే ద్వేషించడం, మరి అసూయ పట్టడం చేయడం. ఆసురీం యోనిమాపన్న మూఢ జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంతి అధమాం గతిం. సో కౌంతేయ ఇలా ఆసురీ జీవజాతుల్లోనే వీళ్ళు మాటికి జన్మను పొంది, మూఢ జన్మని జన్మని జన్మలకు ఇలా అసురీ జీవజాతుల్లోనే పుడతారు వీళ్ళు. పుట్టి మాం అప్రాప్య ఇవ కౌంతేయ, నన్ను ఎప్పటికీ కూడా ప్రాప్తం చేసుకోలేరు.
తతో యాంతి, ఆ తర్వాత వాళ్ళు అధమగతిని పొందుతారు. ఇక రాను రాను ఇలాంటి వాళ్ళు ఏ జన్మలో జన్మలకి అసురీ జీవజాతుల్లోనే పుడుతూ ఇక నన్ను ఎప్పటికీ చేరలేరు, క్రమంగా వాళ్ళు అంతకంతకి అధోగతి పాలు అవుతారు, ఇలాంటి గుణాలు ఉన్న వాళ్ళు అని చెప్పారు. ఇది చాలా ఇంపార్టెంట్ శ్లోక. ఇప్పుడు చెప్పబోయేది భగవద్గీతలో ఒక్క శ్లోకం గుర్తుంచుకున్న చాలనే శ్లోకాల్లో ఇది కూడా ఒకటనమాట. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామక్రోధస్తథా లోభ తస్మాదేతత్రయం త్యజేత్. నరకానికి దారి తీసేది త్రివిధం, 3 రకాలైనటువంటి ద్వారాలు ఉన్నాయి. ఆత్మను నాశనం చేసేవి. ఆత్మ ఎప్పుడు నాశనం కాదు. ఇక్కడ కూడా ఆత్మ అంటే మనసు బుద్ధిని నాశనం చేసే నరకానికి తీసుకువెళ్ళే ద్వారాలు 3 ఉన్నాయట. మనల్ని నాశనం చేసి నరకానికి తీసుకువెళ్ళే ద్వారాలు మూడు రకాలని భగవంతుడు చెప్తున్నారు. ఏమిటట? కామం, క్రోధం, కోపం, తథా అలాగే లోభము, దురాశ, విపరీతమైన కోరికలు. సో ఈ 3 కూడా మరి మనల్ని నరకానికి తీసుకువెళ్ళే ద్వారాలు. తస్మాత్, కాబట్టి ఏతత్రయం, ఈ 3ంటిని కూడా త్యజేత్, వదిలిపెట్టాలి అని చెప్పి భగవంతుడు చెప్పారు. కామక్రోధ లోభాలు 3 నరకానికి దారి తీసే 3 ద్వారాలు. ఈ నరక ద్వారాలు మరి నాశనం ఆత్మన అంటే బుద్ధిని మనస్సును కూడా నాశనం చేసేవి. ఈ 3 ఉంటే మనసు నాశనమే, బుద్ధి కూడా లొంగిపోయి నాశనం అవుతుంది, విపరీతంగా కోరికలు, కామం, క్రోధం ఉన్నప్పుడు. అందువల్ల ఈ క్రోధం ఎక్కువైతే మరి బుద్ధినాశాత్ అని మనం ముందే చూసాం కదా. బుద్ధినాశాత్ ప్రణశ్యతే, బుద్ధి పోతే మనిషే నాశనం అవుతాడు. సో ఈ 3 కూడా మనిషి నాశనానికి కారణాలు. అందువల్ల ఈ 3ంటిని వెంటనే వదిలిపెట్టాలి. తస్మాత్ ఏతత్రయం, ఈ 3ంటిని త్యజేత్, వదిలిపెట్టాలి. కామము, క్రోధము, దురాశ, ఈ 3ంటిని అన్నమాట. సో కామం అంటే ద్రౌపది పట్ల వీళ్ళు చేసిన పని, తర్వాత క్రోధం మరి పాండవుల పట్ల వాళ్ళకున్న క్రోధం అకారణంగా, అలాగే దురాశ, మొత్తం హస్తినాపురం అంతా మనకే రావాలి, వాళ్ళకు ఒక్క అంగుళం కూడా ఇవ్వనంటారు, అంత దురాశ. ఇవి ఎగ్జాంపుల్స్గా చెప్తున్నారు. ఇక మరి మనకి ఆన్సర్స్ ఏమొచ్చాయో ఒకసారి చూద్దాం. చాట్ బాక్స్లో నిన్నటి చాప్టర్లో ప్రియా మాతాజీ సంసార వృక్షం, యోగీశ్వరుడు, మనస్సు సహితం ఇంద్రియాలు, వేదాల జ్ఞాత, సంసార విముక్తి. ఓకే, కొన్ని విషయాలు. ఓకే, వెరీ గుడ్. అనూష మాతాజీ 15వ అధ్యాయంలో అశ్వత్థ వృక్షం తలక్రిందులుగా ఉన్నది, మొదలు పైకి, కొమ్మలు కిందికి, కొమ్మలన్నీ ఇంద్రియ వ్యామోహాలు, వ్రేళ్లు ముడిపడిపోయి కర్మబంధాలు. వెరీ గుడ్. ఆకులు వేద మంత్రాలు. వెరీ గుడ్, సూచిస్తున్నాయి. 2 తలక్రిందులుగా ఉన్న చెట్టు భౌతిక ప్రపంచం, ఆధ్యాత్మికతకు వ్యతిరేకంగా సత్వరజస్తమో గుణాలతో పెంచబడుతోంది. భౌతిక ప్రపంచం నుండి బయటపడడానికి స్థిత ప్రజ్ఞత ఉండాలి. వెరీ గుడ్, కరెక్ట్. హరే కృష్ణ. అదంతా కూడా మరి ఈ భౌతిక ఆధ్యాత్మిక ప్రపంచం గురించి ఏ విధంగా బయటపడతాం అన్న పాయింట్. ఇంకా మంజుల మాతాజీ సంశయరహితంగా పరమాత్మను తెలియగలిగిన వారు, సంపూర్ణ అవగాహన ఉన్నవారు భక్తిలో నిమగ్నం అవుతారు. సందేహం లేకుండా ఎవరైతే భగవంతుని నమ్ముతారు. ఓకే, గుడ్. క్షరుడు అక్షరుడు ఇద్దరికి కంటే కూడా అతీతం అయ్యాడు కాబట్టి దివిజా మాతాజీ ఉన్నతుడు కాబట్టి మరి లోకాలలోనూ వేదాలలోనూ పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. వెరీ గుడ్. ఇది పురుషోత్తముడు ఎందుకు భగవంతుడు అన్నదానికి ఆన్సర్. సో క్షరులు అక్షరులు అని 2 రకాల జీవులు ఉన్నారు. భౌతిక జగత్తులో ప్రతి వాళ్ళు అక్షరులైతే ఆధ్యాత్మిక జగత్తులో వాళ్ళు అక్షరులు. వెరీ గుడ్, కరెక్ట్. సో ఇది కూడా ఒక వెరీ ఇంపార్టెంట్ పాయింట్ అన్నమాట. దివిజా మాతాజీ చెప్పారు. వెరీ గుడ్. ఇంకా భగవంతుడు ఏం చెప్పారు?
ఈ జనులు ఏ రకంగా వాసనలను మనందరం అన్ని జన్మల్లోకి ఈ రాగద్వేషాలు ఇష్టాలు ఏం చేస్తాయి అంటే మనకి ఇవన్నీ పక్కన పెట్టి సమత్వం తెచ్చుకోండి అన్నది. అందుకే నాకు ఇది కావాలి, ఇది ఇష్టం, అది వద్దు, అదంటే ఇష్టం లేదు, ఇవన్నీ ప్రక్కన పెట్టి చేయవలసింది ఏదో నువ్వు కరెక్ట్గా చెయ్యి, ఏదొస్తే అది వస్తుంది అనే సమత్వాన్ని ఎందుకు తెచ్చుకోమంటున్నారంటే ఈ ఇష్టాలు పట్టు కూర్చుంటే పంది గనక బురదలోనే ఉన్నట్లు ఈ జనన మరణ చక్రంలోనే ఉంటాం. ఇందులో నుండి బయటపడాలి అంటే ఈ భావాలన్నిటినీ మనం పక్కకు తోసి చేయవలసింది చేసి మనస్సును క్లీన్గా, ఏది ఇష్టాలు కోపాలు తాపాలు రాగద్వేషాలు లేకుండా మనస్సును క్లీన్గా ఉంచుకోగలిగినప్పుడు మనకి బంధాలు అనేవి ఏర్పడవు అని చెప్పి మనకి అది కూడా చెప్పారు. వాసనలు ఏ రకంగా నెక్స్ట్ జన్మలో కూడా వస్తాయో, మళ్ళీ జన్మని కూడా ఆ జన్మలో కూడా మళ్ళీ జన్మ వచ్చేటట్టు చేస్తాయి. ఇలా ఒక జన్మలోంచి ఒక జన్మలోకి వెళ్తూనే ఉంటాం. ఇవన్నీ మనసులో ఉంచుకుంటే ఈ జన్మతో పోవు, మళ్ళీ మనల్ని నెక్స్ట్ జన్మలోకి తీసుకువెళ్ళి అక్కడ కూడా మనలో సెటిల్ అవుతూ ఉంటాయి. సో ఎప్పటికప్పుడు మనం ఈ సాధనతో ఈ భావాలన్నిటినీ నెట్టివేయడానికి ప్రయత్నించి మనస్సును ఆ రకంగా శుద్ధి చేసుకోవాలి అన్నది కూడా చెప్పారు. ఆ తర్వాత తను ఏ రకంగా మరి సూర్యచంద్రులకు వెలుగునిచ్చేది తనేనని, నా గ్రహాలన్నీ నడిపించేది నేనేనని, మరి మనిషిలో ఉన్న జీర్ణశక్తి ఈ బాడీలన్నిటినీ పనిచేసేటట్లు చేసేది నేనేనని చెప్పి చివరికి క్షరులు అక్షరులు ఇద్దరికన్నా ఉన్నతుడను కాబట్టి ఈ రకంగా నన్ను పురుషోత్తముడు అని పేరు వచ్చింది అని కూడా చెప్పారు. సో ఇవన్నీ చెప్పారు. భౌతికత్వానికి ఆధ్యాత్మికత్వానికి డిఫరెన్స్, ఈ జీవులు ఏ రకంగా ఈ జన్మను మళ్ళీ పొందుతున్నారు, భగవంతుడు తను ఏ విధంగా సర్వాన్ని సృష్టించి నడిపిస్తున్నారు, ఈ జగత్తునేమిటి, మనుష్యులనేమిటి, వాళ్ళ శరీరాలనేమిటి అన్నీను. ఆ తర్వాత మరి అందరిలోకి ఉత్తముండు కాబట్టి పురుషోత్తముడు. ఈ పాయింట్స్ అన్నీ కూడా ఆ 20 శ్లోకాల్లో క్లుప్తంగా అసలు విషయం అంతా కూడా చెప్పేశారు. 15వ అధ్యాయం వెరీ ఇంపార్టెంట్, పురుషోత్తమ శ్లోకం. సో అది. సో దైవాసుర సంపద విభాగ యోగం ఈరోజు ఈ రకంగా చూసాం. ఇవన్నీ మరి ఆసురి గుణాలు. ఇప్పుడు భగవంతుడు చివరికి ఏం చెప్తున్నారు? ఈ గుణాలన్నీ చెప్పి ఏతైర్విముక్త కౌంతేయ తమో ద్వారైత్రిభిర్నరః ఆచరత్యాత్మన శ్రేయ తతో యాతి పరాం గతిం. ఈ మూడింటి నుంచి మరి 3 గుణాలు నరక ద్వారాలని చెప్పారు కదా, కామక్రోధ లోభాలు. సో ఎవరైతే ఈ 3 గుణాలను వదిలిపెడతారో, ఈ తమోద్వారాలు అంటే చీకటి ద్వారాలు, నరక ద్వారాలను వదిలిపెట్టిన వాడు కౌంతేయ ఆచరత్యాత్మన శ్రేయస్కరమైనటువంటి పనులన్నీ చేస్తాడు. ఉపయోగపడే పనులు అంటే ఆధ్యాత్మిక సాధనకు ఉపయోగపడే పనుల్లో చేస్తూ తతోయాతి తరువాత మెల్లగా పొందుతాడు దేన్ని? పరమగతిని. సో ఈ 3 దుర్గుణాలను వదిలిన వాడు ఆత్మానుభూతికి అనుకూలమైన పనులు చేస్తూ శ్రేయస్కరమైన ఆత్మకు శ్రేయస్కరమైన పనులు ఆచరిస్తాడంటే ఆత్మానుభూతికి అనుకూలమైన పనులు చేస్తూ ఆ విధంగా క్రమంగా పరమపదాన్ని పొందుతాడు. తతోయాతి పొందుతాడు, తర్వాత పరమగతిని అని చెప్పి చెప్తున్నారు. సో ఈ 3 గుణాలను వదిలిపెడితేనే మనం ఆత్మానుభూతికి వెళ్ళగలం. సో ఇక్కడ ఈ మెట్లు అన్నమాట, ఈ మెట్లన్నీ దాటుకుంటూ వెళ్తే భగవంతుని పొందాలి అంటే ఈ మెట్లన్నీ దాటుకుంటూ మనం పైకి ఎదగాలి. సో ఏమిటా మెట్లు దాటవలసింది ఏమిటి? ఎన్వి, ఈర్ష్య, లస్ట్, కామం, అజ్ఞానం, క్రోధం, మరి అహంకారం, దురాశ, ఇంకా కావాలి అని, మరి అలాగే గర్వం. ఇది ఇంపార్టెంట్ స్లైడ్ అన్నమాట. మీరు కావాలంటే ఒక పిక్చర్ కూడా తీసుకోవచ్చు. ప్రైడ్ అంటే అహంకారం, గర్వం, అటాచ్మెంట్, నాది అనేటటువంటి ఆ అటాచ్మెంట్, మరి అవన్నీ దాటిన తర్వాత ముందు ఇవన్నీ వదిలిపెట్టి అప్పుడు ఒక గురువును, సరి అయిన గురువును చూసుకోవడం. ఆ గురువు యొక్క డైరెక్షన్లో మనం కొన్ని వేదాలు తెలుసుకుని మరి ఆ రకంగా నియమబద్ధమైన జీవితంతో చెడు అలవాట్లు లేకుండా పవిత్రంగా ఉంటూ మరి ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగి ఆ కోరికల్ని, వ్యామోహాల్ని తగ్గించుకుని చివరికి ఆ భగవంతుని గురించిన ఆధ్యాత్మిక జ్ఞానం మనం పొందగలుగుతాము
అని చెప్పి చెప్తున్నారు. సో ఇవన్నీ దాటుకుంటూ గురువు గారు చెప్పిన విధంలో వేదాలను మనం చదువుకుని ఆ వేదాలలో చెప్పిన విధంగా మనం పవిత్రంగా జీవించగలిగి ఆ రకంగా భగవంతుణ్ణి చేరుకోవచ్చు అంటున్నారు అన్నమాట. యశాస్తో ఇక్కడ శ్లోకంలో చెప్పింది ఏమిటి అంటే, ఈ 3 దుర్గుణాలు కామక్రోధ లోభాలను వదిలిపెట్టిన వాడు ఆత్మానుభూతికి అనుకూలమైన పనులు చేస్తూ క్రమంగా భగవంతుని పొందుతాడు. సో ఈ ఆత్మానుభూతికి అనుకూలంగా ఉండాలి అంటేనే ఇటువంటి గుణాలు ఉండకూడదు. కామాలు, కోపాలు, దురాశలు పక్కకు పెట్టేనే మనం ఆత్మానుభూతిలో పురోగతి సాధించగలం. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. సో ఎవరైతే ఈ శాస్త్రాలు చెప్పిన విధులన్నిటినీ, డ్యూటీస్ అన్నిటినీ ఉత్సృజ్య విస్మరించి వదిలిపెట్టేసి వర్తతే కామకారతః వాళ్ళు ఇష్టం వచ్చినట్లు ప్రవర్తిస్తారో నససిద్ధిం వాళ్ళకి సిద్ధత్వాన్ని పొందరు, అవాప్నోతి సిద్ధత్వాన్ని పొందరు, నసుఖం సుఖాన్ని పొందరు, నా పరాంగతి పరమగతిని కూడా పొందరు, పరంధామం కూడా పొందలేరు. శాస్త్ర విధులను విస్మరించి వాళ్ళ ఇష్టం వచ్చినట్లు చేసేవాళ్ళు పరిపూర్ణతను కానీ ఆనందాన్ని కానీ పరమగమ్యాన్ని కానీ పొందరు. సో శాస్త్ర విధులు విస్మరించి అంటే కొన్ని బేసిక్ థింగ్స్ చెప్పాయి, కనీసం ఇవన్నా చేయొద్దు. ఇవి చెడు పనులు, ఇవి మరీ చేయకూడని పనులని. ఏది అక్రమ సంబంధాలు, మరి ఇలా గ్యాంబ్లింగ్, మరి మాంసాహారం తినడం, ఇలా మత్తు పదార్థాలు తీసుకోవడం, ఇవన్నీ కూడా మరీ చెడు పదార్థాలు. ఇవన్నీ తీసుకుంటే ఇక అసలు మరి ఏ రకంగా మనకు ఆనందం కానీ పరిపూర్ణత కానీ పరమగమ్యం కానీ రావు అని. కానీ ఇక్కడ శ్లోకంలో చెప్పింది ఏంటంటే శాస్త్రాలు చెప్పింది విననప్పుడు అని కొన్ని ఎగ్జాంపుల్స్గా ఇక్కడ ఇవి చూపిస్తున్నారు. మరి ఇవి మరి తప్పుల్లో కూడా మరి మరి మనందరికీ తెలిసిన చేయకూడని పనులు కానీ ఇంకా ఎన్నో ఉన్నాయి. ఈ జలసీలు ఇవన్నీ కూడా చివరికి మంచిది కాదు. సో శాస్త్రాలు చెప్పిన విషయాలను మనం ఫాలో అవుతూ ఉండాలి, అంతేగాని శాస్త్రాలు చెప్పినవన్నీ పక్కన పెట్టేసి ఇది మంచి ఇది చెడు అని చెప్పారు కదా, అవన్నీ పక్కన పెట్టి మన ఇష్టం వచ్చినట్లు చేయడం వల్ల మరి పరిపూర్ణతని ఆనందాన్ని పరమగమ్యాన్ని కూడా పొందలేరు. సో శాస్త్రానుసారంగా మనం ప్రవర్తించాలి అని భగవంతుడు చెప్పారు శాస్త్రాలు చెప్పిన విధంగా. అందుకని ఇక్కడ నెక్స్ట్ చెప్తున్నారు, తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. తస్మాత్ కాబట్టి శాస్త్రాలు పెట్టిన ప్రమాణంతో అంటే శాస్త్రాలు చెప్పిన స్టాండర్డ్స్తో కార్యము అకార్యము ఏది చేయాలో ఏది చేయకూడదో వ్యవస్థితవు అది నువ్వు నిర్ణయించుకో, స్థితుడవవు చెయ్యి. శాస్త్రాలు చెప్పిన ప్రకారం నువ్వు చేయవలసింది చేయకూడదు చెయ్యి. శాస్త్రాలు చెయ్యొచ్చు అని చెప్పింది చెయ్యి, చెయ్యకూడదు అని చెప్పింది చెయ్యకు. జ్ఞాత్వా శాస్త్ర విధానోక్తం శాస్త్ర విధానోక్తాన్ని తెలుసుకుని కర్మకర్తం కర్మను చెయ్యి ఇహార్హసి ఈ ప్రపంచంలో అని చెప్తున్నారు. సో ఈ లోకంలో నువ్వు పనులన్నీ కూడా శాస్త్ర విధానోక్తం ప్రకారం చెయ్యి. ఈ శాస్త్రాలు చెప్పిన విధంగా చేయవలసిందేదో చేయకూడదేదో మనం నిర్ణయించుకోవాలి అంటే అసలు ఈ పని చెయ్యాలా వద్దా అని అనుకున్నప్పుడు దానికి ఎవరు ప్రమాణం అంటే శాస్త్రమే ప్రమాణం. శాస్త్రం చెప్పినట్లుగా నువ్వు ఏ పని చేయాలో చేయకూడదో చెయ్యి. శాస్త్రం చేయదగ్గ కార్యం ఏదో చేయకూడని కార్యం ఏదో నిర్ణయించుకోవడానికి మనిషికి శాస్త్రమే ప్రమాణం. కాబట్టి శాస్త్ర విధానాలు తెలుసుకుని తదనుగుణంగా నీవు ఈ లోకంలో కర్మలు చెయ్యి అని చివరికి సలహా ఇచ్చారు. సో ఇక్కడ సాందీపని ముని దగ్గర విద్య నేర్చుకుంటున్న బలరామకృష్ణులు చూస్తున్నాం. భగవంతుడు అన్నీ తెలిసిన వాడైనా మనందరికీ కూడా ఇలా గురువు దగ్గర సరి అయినటువంటి శాస్త్ర విధానాలు నేర్చుకోవడం ఎంత ముఖ్యమో తెలియజేయడానికి ఆయన కూడా మరి గురువు దగ్గర నేర్చుకుని చదువుకోవడం జరిగిందన్నమాట. ఇప్పుడు మనకి 4 యుగాలు ఉన్నాయని చెప్పుకున్నాం కదా. సత్యయుగంలో భగవంతుడు మొట్టమొదటి యుగం, అప్పట్లో వరాహదేవుడు మరి భగవంతుడి అవతారం. ఆయన హిరణ్యాక్షుడిని సంహరించడానికి అవతారంలో రావడం జరిగింది. ఈ హిరణ్యాక్షుడు వరాహదేవుడు వేరు గ్రహాల్లో ఉన్నారు సత్యయుగంలో. మరి త్రేతాయుగంలో దైవగుణం ఉన్న రాముడు
దానవ గుణం ఉన్న రావణుడు వేరు వేరు దేశాల్లో ఉన్నారు కదా. ఆ తరువాత ద్వాపర యుగంలో మరి దైవ గుణాలున్న పాండవులు, దానవ గుణాలున్న కౌరవులు ఒకే కుటుంబంలోనే ఉన్నారు. ఈ కలియుగంలోకి వచ్చేసరికి దైవ గుణాలు దానవ గుణాలు ఒకే మనిషిలో ఉంటున్నాయి. సో మనలో కూడా మరి అందరూ ఈ చెడు లక్షణాలు ఉన్నాయి. సో మనందరిలో కూడా కంసుడు శిశుపాలు లాంటి కామక్రోధ లోభ మోహ మదమాత్సర్యాలు ఉన్నాయి. సో వీటిని మనం ఏ రకంగా తగ్గించుకోవాలి అంటే భగవన్నామ స్మరణతో మన మనస్సులో ఉన్న ఈ ఆలోచనలు పోవాలి. ఈ మరి మైండ్లో ఎన్నో ఉంటాయి, కామం, క్రోధం, కోరికలు, మరి ఈర్ష్యలు, అసూయలు, ఇవన్నీ కూడా కోరిక వల్లే పుడుతూ ఉంటాయి. ఏదో కావాలనుకోవడం, అది లేకపోతే దుఃఖం, కోపము, అది ఆ కోపం తర్వాత ఏమో అవి ఉన్న వాళ్ళ మీద ఈర్ష్య, జలసి ఇవన్నీ వస్తాయి. సో కారణం ఏమిటి అంటే ఆ కోరిక వల్ల. సో మనం ఇవన్నీ ప్రక్కన పెట్టాలి అంటే, ఈ కోరికలు తగ్గించుకోవాలంటే మైండ్ని ఈ ప్రాపంచిక విషయాల నుంచి మనం డైవర్ట్ చేయాలి. ఎలా డైవర్ట్ చేయగలం? మంత్రంతో డైవర్ట్ చేయాలి, భగవన్నామంతో. అందుకే ఆ నామాన్నే మంత్రం, భగవన్నామమే మంత్రం. ఆ మంత్రము అంటే ఏమిటి? మనస్సును మంత్ర అంటే మనస్సును త్రయింపజేసేది, విడుదల చేసేది. త్రయింప అంటే విడుదల చేసేది. దేని నుండి? ఈ భౌతిక వ్యామోహం నుంచి, భౌతికత్వం మీద ఆసక్తి నుంచి భగవంతుడి వైపు తిప్పేది అని అంటారు. అందుకని ఈ మంత్రాన్ని మనం నామాన్ని పలుకుతూ ఉంటే క్రమేణా మన మైండ్ కొంతైనా అలా స్లోగా ఓవర్ నైట్ రాదు. సాధన అనే పేరు పెట్టింది అందుకే దీనికి. అది చేస్తూ ఉంటే కొన్ని నెలలకి, రోజులకి, సంవత్సరాలకి, మరి జన్మ కూడా పట్టొచ్చు. కానీ ఈ సాధన వృధా కాదు, ఎప్పటికైనా మనతో పాటే వస్తుంది. నెక్స్ట్ జన్మలోకైనా మనం సవ్యంగా చేస్తే ఈ జన్మలోనే మనకి ఆ అవకాశం కూడా రావచ్చు. సో ఈ సాధన అవసరం. సో మనం ఈ భావాలన్నింటినీ ప్రక్కకి నెట్టి ఆ పవిత్రతను తెచ్చుకోవాలి అంటే, భగవన్నామాన్ని ఆధ్యాత్మిక వైపు తిరగాలి అంటే ఈ భౌతికత్వం నుండి ఈ నామజపం మనకి మనస్సును క్లియర్ చేసి అటువైపుకు తిప్పగలదు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, మరి ఈ దానవ ప్రవృత్తులు ఉన్న వాళ్ళు మరి నీచ జన్మలు పొంది భవబంధాల్లో చిక్కుకుంటారు. కాబట్టి మనం దైవ గుణాలు పెంపొందించుకుని శాస్త్రానుసారం, శాస్త్రాలు చెప్పిన ప్రకారం జీవితాన్ని గడుపుతూ ఆధ్యాత్మిక పరిపూర్ణతను పొందాలి అని చెప్పారు. ఇది ఈరోజు మనం చూసిన విషయాలు ఈ చాప్టర్లో. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.